시편 66편 지휘자를 위한 노래 시온 땅이여 하나님께 큰 소리로 외쳐라. 그분의 이름의 영광을 노래하며 그분의 찬양의 영광을 드려라. 하나님께 아뢰라. 얼마나 주의 행하신 일이 두려우신지요. 주의 힘의 크심으로 주의 원수들이 주께 복종할 것이며 온 땅이 주께 예배하고 또 주께 노래할 것이며 그들이 주의 이름을 노래할 것이라. 셀라. 와서 하나님의 행하신 일을 보아라. 사람의 아들들을 위하여 하신 두려우신 것들이라. 그분은 바다를 마른 땅으로 바꾸셨으니 그들이 강을 발로 지나갔으며 우리들도 거기서 그것을 즐거워하도다. 그분은 그의 능력으로 영원히 통치하시며 그 눈으로 민족들을 지켜보시니 완고한 자들은 그를 대하여 높이지 마라. 백성들아, 우리들의 하나님을 송축하며 또 그분에 대한 찬양의 소리가 들리게 하여라. 그분은 우리 영혼을 생명에 두시며 또 우리들의 발들을 흔들리게 내주지 않으시니 이는 하나님이 우리들을 시험하셨으며 오늘 연단하는 것 같이 우리들을 연단하셨나이다. 주께서 우리들을 그물로 이끄셔서 우리 허리에 고통을 두셨으며 주께서 사람들로 우리 머리 위에서 조종하게 하셔서 우리는 불과 물 가운데로 갔으나 주께서 우리들을 넘치는 곳으로 이끄셨나이다. 내가 주의 집으로 태움 제물을 가지고 가며 또 주께 내 서원을 이행하리니 내 입술이 움직이며 또 내가 고난 중에서 내 입이 말한 것이라. 내가 주께 살찐 태움 제물을 숫양들의 향기와 함께 드릴 것이며 숫염소들과 숫소를 드릴 것이라. 와서 들으라. 내가 내 영혼을 위하여 행하신 모든 것을 하나님을 경외하는 모든 자들에게 내가 선포할 것이라. 내가 내 입으로 그분께 부르짖으니 또내 혀로 높임을 받으셨도다. 만일 내가 나의 마음에서 사악을 보셨다면 주님은 듣지 않으셨을 것이라. 그럼에도 하나님은 들으셨으며 그분은 내 기도의 소리에 경청하셨나이다. 하나님을 송축하리로다. 그분은 나의 기도를 물리치지 않으시고 그분의 인애를 나로부터 떠나지 않게 하신다.